오늘은 카트로 보이는데 오늘은 뭘까요? 이건 카트가 아닙니다. 제가 분명히 메이플 스토리 끌었는데 역시 그렇구만. 근데 어떻게 시작하지? 근데 이거 카트에서 만든 건가? 카트 만들면서 손대기 뭐지? 근데 그거 알아요? 저 이빨 빠졌어. 네. 다운로드 경고. 안녕 노숙자는 지금 메이플스토리 데이터를 다운로드하는 중이야. 기다릴 동안 인내해서 인내해서? 반복하던 다 읽었죠? 방법은 간단해. 인내해서 곳곳에도 인스타 포인트를 보고서 위로 올라오면 돼. 내 부탁 완료하면 추가 선수도 할 수 있고 단 시간 제한이 있으니까 쓰면 좀 써야 할 거야. 아 그렇구만. 밑으로 내려갈 수 없나? 이렇게 내려가는 거구만. 허이자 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 크아 비켜라 이 녀석아. 인내해서 백그라운드
왜 이렇게 오래 걸려? 인내숲이라 나자. 수야, 여기 별이 있구만. 아, 스피드로 간다. 샤, 쇼이. 자, 이건 드론 다음에 하겠습니다.